ครับผม สวัสดีครับ ครับ มื้อนี้ก็เอาขุนแผนหลวงปู่ทิมนะครับ มาให้พี่น้องชมกันนะครับผม เป็นเกจิดังนะครับ ตลอดกาลนะครับ นี่ครับ ขุนแผนหลวงปู่ทิมนะครับ มีหลายรุ่นหลายแบบนะครับ ของหลวงปู่ทิมเฮานะครับ เป็นของสะสมนะครับ เก็บออกมาให้พี่น้องเบิ่งนะครับ เก็บไว้โดนแล้วล่ะนะครับ แนะนำมาถ่ายนะครับ เอามาให้พี่น้องเบิ่ง ให้พี่น้องชมนะครับ นะครับ ที่เป็นลักษณะนี้นะครับ เป็นขุนแผนหลวงปู่ทิมนะครับ เป็นเอกลักษณ์ของเรานะครับ สวยงามครับ องค์นี้ก็ได้ ครับ เป็นตัวอย่างครับ เอามาให้พี่น้องชมนะครับ พี่น้องเบิ่ง ครับ เดี๋ยวพาไปชมเบิ่งด้านหลังนะครับ ครับพี่น้อง ด้านหลังเพิ่นก็สิเป็นลักษณะนี้นะครับ มันโดนล่ะนะครับ พระองค์นี้โดนล่ะครับ เป็นจางๆ แน่นะครับ พี่น้องนะครับ นำมาเป็นตัวอย่างนะครับ ให้พี่น้องได้เบิ่งกันนะครับ แกะออกจากกรอบนะครับ กรอบพระครับ นำมาให้พี่น้องเบิ่งนะครับ เป็นตัวอย่างนะครับ พี่น้องเบิ่งกันนะครับ ความสวยงามนะครับ ขุนแผนนะครับ หลวงปู่ทิมนะครับ มีหลายรุ่นหลายแบบนะครับ ของเพิ่นนะครับ นำมาเป็นตัวอย่างถ่ายรีวิวนะครับ ให้พี่น้องชมกันครับ สวยงาม ครับผม เว้าผิดพลาดประการใด ต้องขออภัยนะครับ ท่านผู้ชมไว้ก่อนนะครับ ครับผม คลิปนี้ก็จบไว้เพียงส่ำนี้ครับ เจอกันใหม่คลิปหน้า สวัสดีครับ